아픔의 무게를 느끼다. 여기용. 기울어진 봄의 햇살이 6월로 가는 길목으로 앞장선다. 말갛게 번지던 5월의 눈웃음도 붉은 장미의 가시돋친 질투 때문에 스스로 비켜선지 오래. 그렁하게 맺혔던 눈물 같은 것은 먹먹한 가슴 속으로 갈무리하고 인연 이외 또 하나의 인연을 위하여 꽃은 꽃잎을 떨궜다. 지친 길 위에서 갈 곳을 잃었다. 예쁜 꽃은 가시가 많다는 것을, 예쁜 꽃은 향기가 오래가지 않는다는 것을 마음속 외딴섬같이 그리웠던 것도 결국엔 장미의 모진 가시 앞에서 무릎을 꿇었다. 시든 5월 사랑의 꽃잎들, 길 위로 힘없이 버려졌을 때 모른 척 시침대고 있는 잔인함에 밤새워 뒤척이며 생의 마지막 껍질을 벗는다. 살다 보면 실수를 합니다. 의도치 않게 실수를 하고는 혼자 멋쩍어 피식 웃습니다. 마음은 그게 아닌데 그 실수 뒤에는 미안함이 더 크게 따라옵니다. 실수에는 말 실수도 있고요. 행동으로 만든 실수도 있습니다. 그 중에 말 실수가 제일 중요하지요. 실수를 하고 난 뒤에 실수였다는 것을 금방 알아차린다면 그나마 만회할 기회가 금방 따라옵니다만 그것을 모른다면 큰 후회로 남게 되는 거죠. 가끔 반가운 사람에게서 오는 소식은 가슴 가득 행복한 마음을 선물합니다. 하루 종일 그 마음으로 즐겁게 보내게 되지요. 지금 이 시간 생각나는 어떤 분에게 전화 한번 걸어보시는 건 어떨까요? 노래 한 곡 들으며 여기용의 문화산책 시작합니다. 허각이 부릅니다. 언제나. 널 사랑해 시간이 흘러도 널 사랑해 세상이 변해도 나 언제나 내 곁을 지켜주는 네가 있어서 참 다행이야. 고마워. 아침에 눈을 뜨면 늘 네 생각이 나. 환한 미소로 시작하고 지친 하루 끝에서 또 네 생각에 나. 누구보다도 난 행복한 사람. 이제 슬프지 않아. 다시 울지도 않아. 내 모든 걸 다 바쳐서 널 사랑해. 시간이 흘러도 널 사랑해. 세상이 변해도 난 언제나 내 곁을 지켜주는 네가 있어서 참 다행이야. 고마워. 네가 눈물 흘려도 멈춰줄 순 없지만 너의 곁에서 함께 울어줄게. 이제 아프지 말자. 다시 울지도 말자. 내 모든 걸 다 바쳐서 널 사랑해. 시간이 흘러도 널 사랑해. 세상이 변해도 난 언제나 내 곁을 지켜주는 네가 있어서 참
다시 쓰러져도 다시 일어날 거야. 비바람 몰아쳐도 어둠이 내려도 널 지켜줄게. 너 때문에 내 심장은 뛰어. 저 하늘에 소리쳐 사랑하는 사람, 세상에 너뿐이라고 사랑해. 지난 7월 장마에 큰 피해를 입었습니다. 그 중에는 인재도 있고 천재도 있습니다. 막을 수 있었던 재난을 막지 못했다는 것에 대한 미안함과 안타까움, 그리고 뒤따르는 원망이 가슴 가득했습니다. 설마 하는 안일함과 내 일이 아니라는 무관심이 만들어낸 인재라는 사실이 같은 시대를 살아가는 우리에게는 더없는 슬픈 마음을 가지게 합니다. 그 와중에 생각 없이 던지는 말 한마디가 비수가 되어 아픔으로 남는 것은 다른 사람을 알지 못하고 나만 생각하는 옹졸한 마음이 앞서기 때문인 듯합니다. 많이 반성하고 또 반성하고 또 반성합니다. 내가 왜 이렇게 미안하고 죄스러운 마음일까요? 서울 초등학교 여교사에 안타까운 죽음도 있었지요. 그 여교사의 뒤에 어떤 고통이 숨어 있었는지 우리는 알지 못합니다. 그러나 죽음으로 끊어내려한 그 무엇이 있었다는 것을 우리는 짐작으로 알 수 있는 거지요. 예전과 다른 사회 환경이라지만 사람이 먼저라는 인식은 많이 부족한 것 같습니다. 아이들의 되바라진 모습을 보며 그것을 뭐라 하지 못하는 현실, 교육자로서 말로는 하지 못할 큰 자괴감이 들었을 겁니다. 이기심과 배타심만 키우는 현재의 가정교육으로는 이런 현실을 이겨낼 수 없다고 봅니다. 교실에서 선생님을 폭행하는 아이들이 있는가 하면 자기 부모를 학대하는 자녀들도 있다고 합니다. 더구나 그런 학교 현장에서는 그 모든 것을 담임 선생님이 혼자 감당해 내어야 한다는 게 그게 말이 되는 이야기인지요. 제가 숲교육을 하면서 자기만 아는 아이들 인성교육을 하는 이유는 내가 아닌 친구를 알고 함께하는 방법을 알려주고 싶기 때문입니다. 자연 속에서 그것을 알고 배우는 일, 그래서 중요한 겁니다. 꽃과 열매가 하나 되어 만들어가는 세상, 서로 다름을 알고 함께하는 것을 당연하게 여기는 세상, 그래서 지금 내가 살고 있는 것이 즐겁고 행복한 세상을 꿈꾸며 살아갑니다. 오늘도 지난 시간에 이어 꽃으로 보는 세상 이야기를 나누어 볼까 합니다. 무거운 마음 노래 한 곡 들으며 내려놓겠습니다. 김수희 애모. 얼굴을 묻고 오늘은 울고 싶어라. 세월의 강 넘어 우리 사랑은 눈물 속에 흔들리는데
만큼 나도 살아야 그대를 잊을 수 있나. 한마디 말이 모자라서 다가설 수 없는 사람아, 그대 앞에만 서면 나는 왜 작아지는가. 그대 등 뒤에 서면 내 눈은 젖어드는가. 사랑 때문에 침묵해야 할 나는 당신의 여자. 그리고 추억이 있는 한 당신은 나의 남자요. 그대 앞에만 서면 나는 왜 작아지는가. 그대 등 뒤에 서면 내 눈은 젖어드는가. 사랑 때문에 침묵해야 할 나는 당신의 여자. 그리고 추억이 있는 한 당신은 나의 남자요. 당신은 나의 남자요. 지금 여러분은 98.9MHz 세종 FM 여기용의 문화가 산책을 듣고 계십니다. 꽃과 열매가 하나 된 세상, 너와 내가 하나가 되는 세상, 그런 세상을 우리는 늘 꿈꾸며 살아갑니다. 바티칸의 성 시스티나 예배당 천장에는 미켈란젤로가 그린 프레스코 화가 있습니다. 원죄를 저지른 아담과 이브의 모습인데요. 이들은 금단의 열매를 먹고 자신들의 원죄를 깨닫고 알몸을 급히 덮고 있습니다. 수치심을 덮은 나무는 사과나무가 아닌 초록색 무화과 나무였습니다. 기독교에서 말하는 무화과 나무는 평화와 낙원의 상징입니다. 그런데 아담과 이브가 이 평화와 낙원을 깨트린 것이지요. 따라서 무화과 나무는 평화이자 원죄를 의미하게 되었습니다. 히브리어로 무화과 나무를 페그라고 하는데 라틴어에서 죄를 짓다라는 뜻의 페카레는 이로부터 유래된 단어라고 합니다. 인간이 죄를 짓는 것은 욕망 때문이죠. 그 많은 욕망 중에 성에 관한 욕망은 인간을 이해하는 데 가장 중요한 키워드이기도 합니다. 무화과의 잎은 남성의 성기를 닮아 그리스 신화에서 성과 관련하여 자주 등장한다고 하네요. 그리스에서 무화과 나무는 성스러운 나무로 여겨져 제우스나 디오니소스 신에게 바쳐졌다고 합니다. 또 무화과 나무는 번영과 다산을 상징하기도 하여
신화와 성경에 등장하는 무화과 나무의 이야기를 따라가다 보면 인류의 역사를 만나게 된다고 합니다. 무화과 나무의 재배법도 다양했던 것으로 보입니다. 농림수산식품교육문화원의 홈페이지에는 무화과 나무를 두고 그리스에서는 이미 기원전 372년에서부터 287년 식물지의 야생 무화과와 재배 무화과의 차이를 기술을 했고, 기원전 234년부터 149년 농업론에서는 무화과에 다양한 품종 이름을 붙여 분류를 했을 만큼 무화과는 밀보다도 오래된, 지구 역사상 가장 오랜 세월에 걸쳐 존재하는 나무 중의 하나로 소개하고 있습니다. 인류의 역사와 함께한 나무, 열매 또한 그 긴 시간만큼 달콤하겠지요. 꽃이 피지 않는 과일이라 무화과로 부르지만 실제로는 꽃이 과일 안에서 피기 때문에 없는 것처럼 보일 따름입니다. 충격적인 것은 우리가 먹는 푸른 무화과 열매가 꽃이라는 사실이 더 놀라운 거죠. 이 놀라운 생명의 신비를 시 한 편으로 정리하는 시인의 눈이 보배입니다. 이봐, 내겐 꽃 시절이 없었어. 꽃 없이 바로 열매 맺는 게 그게 무화과 아닌가? 어떤가? 친구는 손 뽑아 등 다스려주며 이것 봐, 열매 속에서 꽃 피는 게 그게 무화과 아닌가? 김지하 시인의 무화과 중에서 소개시켜 드려봤습니다. 노래 잠시 듣겠습니다. 박강성, 내일을 기다려, 남진, 둥지 같이 듣습니다. 잊어야 한다고 눈을 감으면 가까운 빛으로 다가오는 것은 낙엽이 지기 전에 돌아서려니 벌써 눈이 내리네. 하지만 어쩌나 그리울 때면 지나간 날들을 사랑이라 여기고 흐르는 시간 속에 나를 달래며 잊을 수는 없을까. 아는지 모르는지 웃음만 보이던 그대가 커피 한 잔의 추억은 아닌 거야. 이렇게 흘러가는 세월 속에서
너 빈자리 채워주고 싶어. 내 인생을 전부 주고 싶어. 이제 너를 내 곁에다 앉히고 언제까지나 사랑할까봐. 우리 더 이상 방황하지마. 한눈 팔지마. 여기 둥지를 틀어. 지난 날의 아픔을 잊어버려 스쳐 지나가는 바람처럼 이제 너는 혼자가 아니잖아. 사랑하는 나 있잖아. 너는 그냥 가만히 있어. 다 내가 해줄게. 현실일까 꿈일까 사실일까 아닐까 헷갈리고 서있지마. 사랑이 뭔지 그동안 몰랐지. 내 품에 둥지를 들어봐. 너 빈자리 채워주고 싶어. 내 인생 전부 주고 싶어. 이제 너를 내 곁에다 앉히고 언제까지나 사랑할까봐. 우리 더 이상 방황하지마. 한눈 팔지마. 여기 둥지를 틀어. 지난 날의 아픔을 잊어버려 스쳐 지나가는 바람처럼 이제 너는 혼자가 아니잖아. 사랑하는 나 있잖아. 너는 그냥 가만히 있어. 다 내가 해줄게. 현실일까 꿈일까 사실일까 아닐까 헷갈리고 서있지마. 사랑이 뭔지 그동안 몰랐지. 내 품에 둥지를 들어봐. 내 품에 둥지를 들어봐. 내겐 꽃시절이 없었어. 꽃 없이 바로 열매 맺는 게 그게 무화과 아닌가? 라는 나의 말에 친구는 속정 깊이 열매 속에서 꽃피는 게 그게 무화과라고 알려줍니다. 그것도 등을 쓰다듬어 주면서 말이죠. 나에게도 꽃시절이 있었는지 다시 스스로 묻습니다. 그리고 열매 속에서도 꽃을 피울 수 있다고 믿는지 또 물어봅니다. 잠시 생각하니 꽃이 피었든 안 피었든 내일 꽃 한 송이 피울 그 힘으로 친구와 함께 개굴 창가 따라 비틀거리며 걷고 싶은 것이 우정의 꽃이거니 하고 끄떡여 봅니다. 30년 지기 지음에게 나는 저토록 다정한 무화 같은 친구였을까? 보이지 않으면 꽃이 아니었던가? 보이지 않았다고 그때 나는 꽃이 아니었을까? 라고 스스로 반문해 보기도 합니다. 누군가는 씨앗에 신의 의지가 숨어 있다고 말하지만 나는 그 씨앗 속에 우물 틔우는 인간의 의지도 함께 묻어 있다고 말하고 싶습니다. 꽃을 피우는 일은 인간과 신이 함께 연주하는 협주곡 같지요. 무화과에 숨어있는 선홍색 씨를 보며 너희들은 언제 또 꽃을 피우려느냐고 물어봅니다. 무화과가 화답합니다. 정말 그대는 보이는 것만 믿을 것인가? 라고 말이죠. 보이는 것과 믿는 것 사이에 기랑하며 사는 게 매일의 삶입니다. 그러다 보면 스스로 답을 찾기 위해 침묵할 때가 있지요.
어느 날 갑자기 나무는 말이 없고 생각에 잠기기 시작한다. 하나, 둘, 중략 이파리를 떨군다. 황인숙 어느 날 갑자기 나무는 말이 없고 라는 시에서 잠깐 소개해드렸습니다. 노래 듣습니다. 박상철 무조건. 내가 필요할 땐 나를 불러줘. 언제든지 달려갈게. 낮에도 좋아 밤에도 좋아 언제든지 달려갈게. 다른 사람들이 나를 부르면 한참을 생각해보겠지만 당신이 나를 불러준다면 무조건 달려갈 거야. 당신을 향한 나의 사랑은 무조건 무조건이야. 당신을 향한 나의 사랑은 특급상이야. 태평양을 건너 대서양을 건너 인도양을 건넜어라도 당신이 부르면 달려갈 거야. 무조건 달려갈 거야. 필요할 땐 나를 불러줘. 언제든지 달려갈게. 낮에도 좋아 밤에도 좋아 언제든지 달려갈게. 다른 사람들이 나를 부르면 한참을 생각해보겠지만 당신이 나를 불러준다면 무조건 달려갈 거야. 당신을 향한 나의 사랑은 무조건 무조건이야. 당신을 향한 나의 사랑은 특급상이야. 태평양을 건너 대서양을 건너 인도양을 건넜어라도 당신이 부르면 달려갈 거야. 무조건 달려갈 거야. 당신을 향한 나의 사랑은 무조건 무조건이야. 당신을 향한 나의 사랑은 특급상이야. 태평양을 건너 대서양을 건너 인도양을 건넜어라도 당신이 부르면 달려갈 거야. 무조건 달려갈 거야. 나무가 상념에 잠겨 이파리를 떨구며 나이 들어갈 때 우리는 무엇을 떨구며 선선히 앞으로 나아가고 있을까요? 무화과가 답으로 던진 질문에 나는 아직 용맹스럽게 대답하지 못하고 있습니다. 생각할 겨를 없이 살아가는 현실에 이파리 하나 떨구는 데에도 용기가 필요하니 말입니다. 혹여 이파리 떨어지는 소리에 밥그릇 걱정을 하는지도 모릅니다. 심지어 떨어진 이파리를 애써 붙여놓고 욕심을 부리며 서 있는지도 모릅니다. 밥그릇 떨어지는 것이 두렵고 늙는 것이 두렵습니다. 이런저런 욕심과 두려움에 떨고 있을 때 한 시인은 이렇게 일침을 가합니다.
오늘은 무슨 꽃이 피었는가? 오늘은 무슨 꽃이 떨어지는가? 아침이면 가장 먼저 피고 지는 꽃들을 문안한다. 너에게 꽃은 장식이지만 나에게 꽃은 성전이다. 꽃보다 밥이라고 말하지 마라. 문제는 먹고 사는 거라고 소리치지 마라. 밥도 삶도 꽃을 타고 왔다. 만약 지상에 꽃 피는 속시식물이 없었다면 내가 아는 세계는 존재할 수도 없으니 나는 꽃을 타고 온 아이, 나는 저 아득한 별에서 꽃내림으로 여기 왔다. 꽃처럼 끈질긴 힘을 보았는가? 꽃처럼 강인한 힘을 보았는가? 나에겐 밥심보다 꽃입니다. 나 쓰러지고 또 쓰러지면서도 작은 꽃들 앞에 무릎 꿇는 힘으로 끈질기게 다시 일어서고 끈질기게 다시 시작하고 꽃피는 노동으로 꽃피는 싸움으로 꽃을 타고 꽃내림으로 나 여기까지 와 있으니. 박노해 시인의 꽃내림 전문이었습니다. 유산슬이 부릅니다. 사랑의 재개발. 주세요. 머리부터 발끝까지 모조리 싹다 갈아엎어 주세요. 나비 하나 날지 않던 나의 가슴에 재개발해 주세요. 내 맘을 그냥 두지 말아줘요. 내 맘에 전철역을 내려줘요. 그대만이 내릴 수 있는 그대 맘을 심으면 뭐든 피어나. 핫도 나고 콩도 날 텐데 모조리 싹 다 갈아엎어 주세요. 주세요. 나비 하나 날지 않던 나의 가슴에 재개발해 주세요. 내 맘에 이정표를 세워줘요. 딱 집어서 그대 거라고. 내 맘에 박자를 좀 넣어줘요. 쿵 찍으면 딱을 할게요. 그대 맘을 심으면 뭐든 피어나. 주세요. 머리부터 발끝까지 모조리 싹 다 갈아엎어 주세요. 나비 하나 날지 않던 나의 가슴에 재개발해 주세요. 사랑의 재개발. 오늘 무화과 꽃 피는 소리, 꽃 지는 소리를 들어봅니다. 다른 꽃들에게
꽃잎은 장식이지만 무화과에게 꽃은 그 자체가 결실이고 열매입니다. 그러니 무화과를 과실이라고 말하지 말라. 꽃보다 열매라고 말하지 말라고도 합니다. 누구에겐 꽃이 세상의 전부고 누구에겐 열매가 세상의 전부입니다. 그러나 무화과에게는 꽃이 열매이고 열매가 꽃인 세상이 전부인 거죠. 그리하여 마침내 꽃과 열매가 하나 되는 이심전심의 세계, 모라일체의 세계, 내가 나비가 되고 나비가 내가 되는 무경계의 지경이 무화과의 세상이고 바로 우리의 세상이기도 합니다. 무화과의 성실한 마음은 오직 한 마음, 그것을 유지하려는 유심이라기보다는 무심한 듯 마음을 비우고 노력할 때 결실을 이루는 소리 없는 마음이라고 생각합니다. 쓰러지고 또 쓰러지면서 작은 꽃들 앞에 무릎 꿇는 힘으로 끈질기게 피고 지고 무화과의 삶이 눈부시도록 달콤한 이유입니다. 시 한 편 들려드리겠습니다. 회상 여규영. 옅은 안개 드리운 저녁 풋풋한 풀향기 자욱하고 마당엔 모깃불 탁탁 튀는 정겨움. 문득 잊었던 고향 생각이 납니다. 휘돌아 나가는 냇물엔 펄떡이는 피라미드의 은빛 몸부림. 그때는 호롱불 아래 혼자이어도 좋았습니다. 말없이 가버린 세월, 주름진 얼굴에 남은 것은 그때나 지금이나 변함없는 동심입니다. 산 그림자 드리운 초가집, 흰 연기 굴뚝에 피어오르고 송아지 어미 찾아 외양간 안에 들면 하루가 고요 속으로 잠이 듭니다. 우연히가 부릅니다. 우연히. 이자연의 찰랑찰랑 같이 들어보겠습니다. 나이트 클럽에서 우연히 만났네. 첫사랑 그 남자를 추억에 흠뻑 젖어 함께 춤을 추었네. 저렇건 세월이 그리워. 행복하냐 물었지. 아무런 말도 없이 눈물만 뚝뚝뚝 흘리는 그 사람. 난 벌써 용서했다고. 난 벌써 잊어버렸다고. 말을 해놓고 안아주었지. 정말 행복해야 된다고. 오늘 밤 우연히 만났네. 첫사랑 그
그것이 사랑이라면 이 순간 모든 것 다 줄 수 있어. 그것이 거짓 없는 진실이라면 나는 그대 찬 속에서 찰랑찰랑대는 술이 되리라. 그대는 나를 취하게 하는 사람이었고 가까이에서 이 마음을 자꾸 흔들었어. 촉촉히 젖은 눈빛 하나로 이 마음을 적셔주었어. 그것이 사랑이라면 이 순간 모든 것 다 줄 수 있어. 그것이 거짓 없는 진실이라면 나는 그대 찬 속에서 찰랑찰랑대는 술이 되리라. 나는 그대 찬 속에서 찰랑찰랑대는 술이 되리라. 그대 위하여. 요즘 문득 드는 생각이 있습니다. 산다는 게 무엇일까 하고 말이지요. 그냥 밥 먹고 숨 쉬는 게 사는 건지, 거기에 비하여 쳇바퀴로도 사는 일상에서 무심으로 살아가는 게 사는 건지, 아니면 좋아하는 일 찾아 즐기며 사는 게 사는 건지 잘 모르겠습니다. 이렇게 하든 저렇게 하든 돌부리에 걸리듯 비틀거리며 살아온 인생이라 그런지도 모르겠습니다. 잠깐의 시간 여행을 떠나봅니다. 어디가 되었든 떠나서 그곳의 풍경에 취해보기도 합니다. 멀지 않아도 좋습니다. 가까운 카페라도 좋고요. 동네 뒷동산도 좋습니다. 마음을 내려놓고 쉬어갈 수만 있다면 그곳이 내 쉼터일 것입니다. 소박한 쉼터, 나를 위한 쉼터, 하루 일상이 지치고 힘들 때 생각나는 곳. 산다는 것에 답은 없기에 그렇게 잠깐의 여유로 나를 챙겨가는 거지요. 이찬원의 풍등을 들으며 이 시간을 마치겠습니다. 다음 시간에 또 다른 이야기로 찾아뵙겠습니다. 감사합니다. 본 방송은 세종시청자 미디어센터와 함께 방송통신발전기금을 지원받아 청취자가 직접 제작한 프로그램입니다. 이젠 다 잊은 줄 알았죠. 그대와 빌었던 소원도 계절이 흐르고 시간이 지나도 그대 내 곁에 있어달라고. 타올랐던 순간은 꺼지고 천천히 떨어져 내리네. 우리가 수놓던 예쁜 추억들 하늘은 알겠지요. 날아가버린 저 풍등 같은 내 사랑, 다시는 볼 수 없는 사람아. 두 눈 꼭 감고 손을 모아보아도
수 없는 내 사랑아. 그대는 날 잊으셨나요? 우리가 나눴던 기억도 찬 바람 불어와 내 맘을 스쳐도 그대보다 아픈 건 없다고. 눈을 감고 추억을 그려도 그대는 내겐 축복이죠. 하지만 슬펐던 날이 떠올라 눈물이 떨어져요. 날아가버린 저 풍등 같은 내 사랑, 다시는 볼 수 없는 사람아. 두 눈 꼭 감고 손을 모아보아도 만날 수 없는 내 사랑 찾지 못했죠. 지나갈 운명이겠죠. 작은 바람